సో 2వ అధ్యాయంలో ఉన్నాము. ఇస్కాన్ మ్యాంగ్లూర్ వారి భక్తి శాస్త్రి క్లాస్లో 2వ అధ్యాయం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम राम हरे అందరికీ. సో మనం ఈ 2వ అధ్యాయంలో సాంఖ్యయోగం ఆత్మతత్వం గురించి చూసాము. ఇప్పుడు స్వధర్మం వాటి గురించి కూడా భగవంతుడు చెప్పడం జరుగుతుంది. సో ఆత్మతత్వంలో మరి ఆత్మ గురించిన జ్ఞానం మీరు చాలాసార్లు అంటే లెవెల్ 2లో కూడా చదివారు. కాబట్టి ఆత్మ మరి మనం శరీరం కాదు, ఆత్మ. క్రొత్త బట్టలు తీసి పాత బట్టలు తీసి క్రొత్త బట్టలు వేసుకున్నట్టు ఈ శరీరం శిథిలమైన శరీరాన్ని మార్చి నూతన శరీరం ధరిస్తూ ఉంటుంది. మరి ఒక దేహం దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జర. సో కౌమార్యం యవ్వనం ఈ స్థితులన్నిటినీ శరీరం ఎలా దాటుతూ ఉంటుందో అలా ఆత్మ కూడా మరి ఒక శరీరం నుండి ఒక శరీరంలోకి వెళ్తుంది. మరి ఈ ఆత్మని ఎవరు కూడా ముక్కలు చేయలేరు. నయనం చిందంతి శస్త్రాణి నయనం దహతి పావక. అగ్ని దహించలేదు, నీరు తడపలేదు, వాయువు ఎండబెట్టలేదు. సో ఆత్మను ఎవరు కూడా ఏమి చేయలేరు అన్నది మనం చూసాం ఆత్మతత్వం. అలాగే మరి సుఖ దుఃఖాలనేవి ఆగమాపాయనో నిత్య తాం స్థితి క్షస్వ భారత. వస్తూ పోతూ ఉంటాయి నిత్యము, మనం వాటిని తట్టుకోవాలి. సుఖ దుఃఖాలు మరి మనకి ఇంద్రియాలతో కనెక్షన్ వల్ల ఏర్పడుతుంది. మాత్రా స్పర్శాస్తు కౌంతేయ. మాత్రాలంటే ఇంద్రియాలు, ఇంద్రియాలతో కనెక్షన్ వల్లే మనకి సుఖం దుఃఖం అనే భావాలు కలుగుతున్నాయి. వాటిని తట్టుకోవాలి. అవి అన్నీ కూడా నిత్యమైనవి ఏవి కాదు, తాత్కాలికాలే, వస్తూ పోతూ ఉంటాయి. కాబట్టి మనం వాటిని తట్టుకోవాలి. ఎండాకాలం చలికాలం ఎలా అయితే వస్తూ పోతూ ఉంటాయి, సుఖం దుఃఖం కూడా ఎప్పుడు నిత్యంగా ఏది ఉండదు. కాబట్టి అవి వచ్చినప్పుడు తట్టుకోవాలి అని చెప్పడం జరిగింది. తరువాత ఆత్మ తత్వాన్ని, ఈ ఆత్మ ఎంత ఆశ్చర్యకరమైందో కొందరు వింటారు, కొందరు చూస్తారు, కొందరు మరి అర్థం చేసుకునే వాళ్ళు ఉంటారు అని ఆత్మతత్వాన్ని గురించి చెప్పారు. స్వధర్మం అంటే ప్రతిఫలాసక్తి లేకుండా మన బాధ్యతను మనం నిర్వహించితే అదే బుద్ధి యోగం అని కూడా చూసాము. ఒకవేళ
మరి నువ్వు ఈ స్వధర్మైన యుద్ధం చేయలేకపోతే నువ్వు నీ డ్యూటీ నువ్వు చేయలేదు కాబట్టే నీకు పాపం వస్తుంది. యుద్ధం చేస్తే పాపం అనుకుంటున్నావు, కానీ నీ డ్యూటీ నువ్వు చేయకపోతే పాపం వస్తుంది. అలాగే నీకు అపకీర్తి కూడా వస్తుంది. పేరు మరి అలా నువ్వు భయపడి వెళ్ళిపోయావని అనుకుంటారు అందరూ కూడా, కానీ నువ్వేదో దయతో వెళ్ళిపోయావని ఎవరు అనుకోరు. ఇలా నిన్ను వాళ్ళందరూ కూడా నీ యొక్క నిన్ను నిర్దయతో ఈ రకమైన మాటలు అంటారు. ఇంక అంతకంటే నీకు దుఃఖమే ఉంది. ఒకవేళ యుద్ధంలో మరణిస్తే స్వర్గప్రాప్తి, జయిస్తే రాజ్యప్రాప్తి వస్తుంది, లేచి యుద్ధం చెయ్యి అని సలహా ఇచ్చి, ఇక నువ్వు లాభ నష్టాలు జయాపజయాల గురించి కాదు నువ్వు ఆలోచించవలసింది. నీ డ్యూటీ ఏమిటి అంటే లేచి యుద్ధం చేయడం. ఏది వస్తే అది వస్తుంది, ముందు లేచి నీ డ్యూటీ నువ్వు చెయ్యి. అది చెయ్యకపోతే నీకు పాపం, నీ బాధ్యత నిర్వర్తించకపోతే నీకు పాపం. కాబట్టి అని చెప్పి ఇప్పుడు ఫలాపేక్ష లేని బుద్ధి యోగం గురించి చెప్తానని, బుద్ధి యోగం అంటే మరి ఇలా కర్మఫలాలను ఆశించకుండా చేయగలగటమే మరి బుద్ధి యోగం మరి అని చెప్తూ మనం ఏ రకంగా కాన్సన్ట్రేషన్తో చేయాలి అనేది కూడా చెప్పారు. ఒక పని చేయాలి అంటే అటువంటి కాన్సన్ట్రేషన్ ఉండాలి. మరి మనం ఏదో స్వర్గప్రాప్తి కోసం వేదాలు చెప్పినటువంటి విషయాలు అవి వ్రతాలు చేసి స్వర్గప్రాప్తి అనేటటువంటి భోగాల మీద అందరూ కాన్సన్ట్రేట్ చేస్తారు, కానీ భోగానుభవం అనేది మరి దాన్ని మించినది ఇంకా లేదు అనుకుంటూ ఉంటారు. కానీ ఇలా వాళ్ళు మరి ఆ భోగానుభవం కోసం చేసినప్పుడు వాళ్ళు మళ్ళీ స్వర్గానికి వెళ్ళి మళ్ళీ పుణ్యం కరిగిపోతే ఎలాగూ తిరిగి రావాలి కదా. సో అని చెప్తూ ఈ భోగం మీద కోరికలు ఈ భౌతిక ప్రపంచపు మాయ వెళ్ళే వస్తున్నాయి. ఆ మాయ ఏమిటి అంటే త్రిగుణాలైనటువంటి సత్వరజస్తమో గుణాలు. సో నువ్వు ఈ మాయకు అతీతుడవై ఈ ద్వంద్వాల నుంచి మరి నువ్వు బయటపడి, ద్వంద్వాలు అంటే ఆపోజిట్స్, సుఖ దుఃఖాలు లాభ నష్టాలు వీటన్నిటిని ద్వంద్వాలు అంటారు. ద్వంద్వాల నుంచి బయటపడటం అంటే ఏది వచ్చినా సమత్వంతో ఉండటమే ద్వంద్వాలకు అతీతంగా ఉండటము అంటే అర్థం. నువ్వు ఆ రకంగా ఉండు, ఏదొచ్చినా ఒకటే అని చెప్తూ ఒక చిన్న నూతి నుంచి వచ్చే ప్రయోజనాలన్నీ కూడా పెద్ద పెద్ద జలాశయంలోకి వెళ్తే ఈ నూతులన్నిటి నుంచి వచ్చే ప్రయోజనాలన్నీ కూడా మనం ఆ జలాశయం దగ్గర తెచ్చుకోవచ్చు. అలాగే వేదాలు మరి సమస్త ప్రయోజనాలు కూడా ఇవ్వగలవు. ఎవరికి అంటే నిజమైన అర్థాన్ని గ్రహించగలిగిన వాళ్లకు అని చెప్పారు. తర్వాత మరి నువ్వు డ్యూటీ చేయడంలోనే నీకు అధికారం ఉంది, కానీ కర్మఫలాల మీద నీకు అధికారం లేదు. కర్మఫలాలకు నువ్వే కారణమని నువ్వు అనుకోకు. ఎందుకు అంటే ఏదైనా మరి భగవంతుడి యొక్క శక్తి లేనిదే ఏది కూడా జరగదు. అలాగే విద్యుక్త ధర్మాలు వదిలావు అంటే ఇక నువ్వు వదలాలి అనే విషయాన్ని నువ్వు ఆలోచించకూడదు. నీ డ్యూటీని నువ్వు చేయవలసిందే. అలాగే కానీ ఎలా చేస్తావంటే జయాపజయాల పట్ల ఆసక్తిని వదిలి సమత్వంతో నీ డ్యూటీ నువ్వు చెయ్యి. ఆ సమభావమే యోగము. సమత్వం అంటే ఏదొచ్చినా నువ్వు సమత్వంతో ఉండగలగడం, రియాక్ట్ అవ్వకుండా ఉండగలగడం. లాభమైనా నష్టమైనా కష్టమైనా సుఖమైనా ఏదైనా నువ్వు ఒకే రకంగా ఉండగలిగి సమత్వంతో ఉంటే అదే యోగంలో ఉండే స్థితి. ఆ సమత్వమే యోగము అని చెప్తున్నారు. సో సమత్వం యోగ ఉచ్యతే, సమత్వాన్నే యోగం అన్నారు. ఇక యోగం అంటే వేరే ఏది అక్కర్లా. కర్మ మార్గంలో వెళ్ళినప్పుడు ఆ సమత్వంతో ఉండగలిగినప్పుడు అదే యోగం. ఇక ఇటువంటి యోగంతో కర్మలన్నీ దూరం చేసి ఆ భావనతో శరణు వేడు. కర్మఫలాలు అనుభవించాలనుకున్న వాళ్ళంతా కూడా మరి లోభులే అంటున్నారన్నమాట. సో ఇటువంటి యోగంలో నియుక్తుడైన వాడు ఈ జన్మలోనే శుభ అశుభ ఫలితాలన్నిటి నుంచి కూడా విముక్తుడవుతాడు. కర్మలో ఇలాంటి నేర్పరితనం తెచ్చుకోగలిగితే అటువంటి యోగం కోసం ప్రయత్నించు అని చెప్పి ఇక ఈ యోగంలో యుక్తులైన మహర్షులైన భక్తులైన ఈ జగత్తులో కర్మఫలాలన్నిటి నుండి కూడా వాళ్ళు ముక్తి తెచ్చుకోగలుగుతారు. ఈ విధంగా వాళ్ళు జనన మరణ చక్రం నుంచి విడుదల పొంది భగవద్ధామాన్ని చేరుకుని దుఃఖరాహిత్య స్థితిని పొందుతున్నారు అని చెప్తున్నారన్నమాట. సో ఇప్పుడు 52nd శ్లోక. యదా తే మోహకలిలం బుద్ధిర్వ్యతితరిష్యతి తదా గంతాసి నిర్వేదం
శ్రోతవ్యస్య శ్రుతస్య చ. ఎప్పుడైతే నీ బుద్ధి ఈ దట్టమైన మోహారణ్యాన్ని దాటుతుందో అప్పుడు నీవు విన్నదాని పట్ల, వినవలసిన దాని పట్ల కూడా విరక్తిని కలిగిస్తుంది నీకు అని ఈ శ్లోకం కూడా చూసాం. అంటే ఎప్పుడైతే నువ్వు ఈ మోహాన్ని, ఈ మాయను, ఈ కోరికలను, ఈ కల్మషాలను నువ్వు నుండి నువ్వు బయటపడగలుగుతావో అప్పుడు నీకు అనవసరమైన విషయాలన్నిటి పట్ల, ఈ భౌతిక మాయ పట్ల నీకు విరక్తి కలుగుతుంది. ఇదంతా తాత్కాలికం, ఇవన్నీ ఎందుకు మనకు ఉపయోగపడని విషయాలు అనేవి అర్థమవుతుంది. కాబట్టి నీకు ఈ విషయాలన్నిటి పట్ల కూడా విరక్తి అంటే రక్తి లేకపోవడం, అంటే ఆసక్తి లేకపోవడం, నీకు ఇంట్రెస్ట్ అనేది అప్పుడు మామూలుగా అయితే మనం గాసిప్, ఇంకేదో విషయాలు వాటి మీద ఆసక్తి ఉంటుంది. ఈ తత్వం అర్థమైన వాడికి ఇటువంటి విషయాల మీద ఏమాత్రం రక్తి ఉండదు. విరక్తి అంటే ఇష్టం లేకుండా ఉండడం అని చెప్తున్నారు. సో శృతి విప్రతిపన్నా తే యదా స్థాస్యతి నిశ్చల సమాధావచల బుద్ధి తదా యోగం అవాప్స్యసి. కాబట్టి నీ మనసు ఎప్పుడు కూడా ఈ వేదాలు చెప్పిన ఈ మధుర వాక్కులు ఉంటాయి. అంటే వేదాలలో కొన్ని మీరు ఈ వ్రతం చేస్తే స్వర్గప్రాప్తి, అక్కడ స్వర్గ సుఖాలన్నీ అనుభవించవచ్చు, ఇటువంటివన్నీ మనకి చాలా మధురంగా వినపడతాయి. ఎందుకు అంటే సుఖాల మీద అందరికీ కోరిక కాబట్టి. సో అటువంటి సుఖాలు మామూలు సుఖాలు కాదు, ఇది స్వర్గ సుఖాలు అంటే చాలా గొప్పగా ఉంటాయి. మనకి భూలోకంలో దొరకని సుఖాలు కూడా అక్కడ ఉంటాయి అని మనకి అందులో ఉన్నది కాబట్టి. సో ఆ సుఖాలు, ఆ మధుర వాక్యాలతో మనం ఎలా అయినా సుఖాన్ని పొందాలని చెప్పేసి ఆ వ్రతాలు అవన్నీ చేయాలని మరి తాపత్రయపడుతూ ఉంటాం. సో ఈ మధుర వాక్యాలతో ఎవరైతే ఇలా డిస్ట్రాక్ట్ అవ్వకుండా ఆత్మానుభూతి అనే సమాధిలోనే స్థితం అవగలుగుతారో అప్పుడు దివ్య చైతన్యం పొందిన వాళ్ళు అవుతారు. సో వేదాలు చదువుతున్నారు జ్ఞానం కోసం, కానీ వేదాలలో ఈ మాటలు విని అసలైన ఆత్మానుభూతి విషయం పక్కన పెట్టేసి ఇదేదో చేస్తే స్వర్గం వస్తుందట, వెళ్ళి ఆ స్వర్గంలో హాయిగా అనుభవిస్తే బాగుంటుంది కదా అని మధ్యలో దారి తప్పి ఆ మార్గంలో వెళ్ళి చేస్తే పుణ్యం వస్తుంది నిజమే, స్వర్గప్రాప్తి వస్తుంది నిజమే, కానీ ఆ స్వర్గప్రాప్తి ఎల్లప్పుడూ ఉంటుందా? మన పుణ్యం కరిగిపోయిన తర్వాత మళ్ళీ భూలోకంలోకి రావాల్సి వస్తుంది. కాబట్టి అసలైన మోక్షం ఏది అంటే భగవంతుణ్ణి చేరుకొని ఆత్మానుభూతి మార్గాన్ని చూసుకోవడం. కాబట్టి ఇలా వేదాలు మధ్యలో ఇవేవో చెప్పాయి, చాలా మధురంగా ఆనందంగా కనపడుతున్నాయి, సుఖాలు వస్తాయి అంటున్నారని చెప్పేసి అసలైన వేద పరమార్థాన్ని వదిలేసి భగవంతుని చేరుకోవడం, అర్థం చేసుకోవడం అనేది నిజమైన వేద పరమార్థం. అది వదిలిపెట్టి ఇటువంటి వాటి వైపు వెళ్ళిపోతే మరి మనం ఇంకా ఈ ఆత్మానుభూతిలో మనం ప్రగతిని సాధించలేం. కాబట్టి అలా ఎవరైతే ఈ మధుర వాక్యాలతో కలత చెందకుండా, డిస్ట్రాక్ట్ అవ్వకుండా ఆత్మానుభూతి అనే సమాధిలో ఎవరైతే స్థితులు అవ్వగలుగుతారో వాళ్ళు నిజమైన దివ్య చైతన్యాన్ని పొందిన వాళ్ళు అవుతారు అని చెప్పి భగవంతుడు చెప్పినప్పుడు అర్జునుడు ఏమంటున్నాడు అంటే, అర్జున ఉవాచ స్థిత ప్రజ్ఞస్య కా భాష సమాధిస్తస్య కేశవ స్థితధీ కిం ప్రభాషేత కిమాసీత వ్రజేత కిం. సో ఇప్పుడు అలా సమత్వంతో ఉండాలి. సమత్వమే యోగము. ద్వంద్వాలకు అతీతంగా, నువ్వు రాగద్వేషాలకు అతీతంగా ఏది వచ్చినా నువ్వు మరి రియాక్ట్ అవ్వకుండా ఒకే రకంగా సమత్వంతో స్వీకరించాలి కర్మబంధాలను అని చెప్పారు. కాబట్టి పదే పదే అసలు ఈ సమత్వంతో ఉన్న వాళ్ళని స్థితప్రజ్ఞులు అంటున్నారు. ఈ స్థితప్రజ్ఞులు ఎలా ఉంటారు, వాళ్ళ భాష ఏమిటి? సమాధిస్తస్య, ఈ సమాధిలో ఉన్నవాడికి, ఈ యోగంలో సమత్వ యోగంలో ఉన్నవాడికి మరి వాళ్ళ యొక్క స్థితి ఏమిటి? స్థితధీ కిం, వాళ్ళ స్థితి ఏమిటి? ప్రభాషేత, ఏ రకంగా మాట్లాడతారు? కిం అంటే ఎలా మాట్లాడతారు? ఆసీత వ్రజేత, వ్రజేత అంటే ఏ రకంగా నడుచుకుంటారంటే వాళ్ళ ప్రవర్తన ఎలా ఉంటుంది? కిం ఎలా ఉంటుంది అంటున్నారనమాట. కిం అంటే ఏమిటి అని, ఎలా అని అర్థం. కాబట్టి కృష్ణ సమాధిలో చైతన్యం ఉన్నవాడి లక్షణాలు ఏమిటి? స్థితప్రజ్ఞుడి యొక్క లక్షణాలు ఏమిటి? అతడు ఏ విధంగా మాట్లాడతాడు? అతని భాష ఏమిటి? ఎలా కూర్చుంటాడు? ఎలా నడుస్తాడు అంటూ అర్జునుడు ఈ వివరాలన్నీ అడిగాడు. మరి ఇలాంటి వాళ్ళు ఇలా ఉంటారు, అప్పుడు యోగ సమాధి స్థితికి వస్తారని చెప్పారు కదా, అసలు వాళ్ళు ఎలా ఉంటారు?
ఎలా మాట్లాడతారు, ఎలా ప్రవర్తిస్తారు అనేది అర్జునుడికి తెలుసుకోవాలని అనిపించింది. అప్పుడు భగవంతుడు ఏం చెప్తున్నారు అంటే వాళ్ళ లక్షణాలు మనం ఇది లాస్ట్ క్లాస్లో కూడా చూసాం. ఇవే లక్షణాలు మనకి 2 చోట్ల ముందు ముందు భగవంతుడు సెకండ్ చాప్టర్లో క్లుప్తంగా చెప్పారు. వివరంగా ఇంకొక 2 చోట్ల చెప్తారు అని చెప్పాను. సో ఎవరికైనా అవి గుర్తుంటే ఏ చాప్టర్లో వస్తాయి అన్నది మీరు చాట్ బాక్స్లో పెట్టండి, చూద్దాం. ఈలోపు కొన్ని శ్లోకాస్ చూద్దాం. శ్రీ భగవానువాచ. సుస్థిత ప్రజ్ఞుల లక్షణాలు ఇక్కడ క్లుప్తంగా కొన్ని చెప్పారు. ప్రజహాతి యదా కామాన్ సర్వాన్ పార్థ మనోగతాన్ ఆత్మన్యేవాత్మనా తుష్ట స్థిత ప్రజ్ఞస్తదోచ్యతే. సో మనిషి ఎప్పుడైతే మనస్సుతో తను కల్పించుకున్న కోరికలన్నిటినీ కూడా వదిలిపెడతాడో, కోరికలన్నీ మనోకల్పితాలే. మన మనస్సు ఇంద్రియాలు చెప్పినవన్నిటినీ విని అది కావాలి, ఇది ఉంటే బాగుండు, అది ఉంటే సుఖపడతాం, మెత్తటి సోఫా ఉంటే సుఖపడతాం, ఇంకా మెత్తటి పరుపు ఉంటే సుఖపడతాం, ఇవన్నీ మనసు ఆలోచించి ఇంద్రియాలు చూపించిన వస్తువులతో ఆ కోరికల్ని కల్పించుకుంటున్నాం. అందుకని కోరికలన్నీ మనోకల్పితాలే. మనస్సుతో కల్పితమైన ఈ కామాలన్నిటినీ ఎప్పుడైతే మనిషి వదిలిపెట్టగలుగుతాడో, మనస్సుని కోరికలు కలిగించినప్పుడల్లా అణుచుకుని కంట్రోల్ చేసుకోగలుగుతాడో, ఆ విధంగా అప్పుడు మైండ్ కూడా శుద్ధి పడుతుంది. కోరికలను అణుచుకున్నప్పుడు, కామం లేనప్పుడు క్రోధ మోహ మదమాత్సర్యాలు కూడా తగ్గిపోతాయి. అప్పుడు మనసు అంతా క్లీన్గా కల్మషం లేకుండా ఉంటుంది. అప్పుడు ఆ విధంగా శుద్ధపడ్డ మనసు ఎప్పుడైతే ఆత్మలోనే తృప్తి చెందుతుందో, సో ఈ కోరికనే ముసుగు వల్లే మనం మనలో ఉన్నటువంటి సచ్చిదానందమైన ఆత్మను తెలుసుకోలేకపోతున్నామని చూసాం. కాబట్టి ఎప్పుడైతే ఈ కోరికలు అంచుకుంటామో ఆ ముసుగుని మనం కప్పిన ముసుగుని తీసివేయగలుగుతాం. తద్వారా మనం ఆత్మతత్వాన్ని చవి చూడగలుగుతాం. వెంటనే ఆ సచ్చిదానందం మనకు లభిస్తుంది. సో అలా ఆత్మలోనే తృప్తి చెందుతాడో అప్పుడు అతనిని స్థిత ప్రజ్ఞుడు అంటారు. సో ఈ కామాలని కోరికలని ఎప్పుడైతే కంట్రోల్ చేసుకోగలుగుతాడో, చేసుకుని మనస్సుని అలా శుద్ధంగా ఉంచుకోగలుగుతాడో, ఏ కామక్రోధ లోభమోహ మదమాత్సర్యాలు లేకుండా, అప్పుడు ఆత్మలోనే తృప్తి చెందుతూ స్థిత ప్రజ్ఞుడు అని అతన్ని పిలుస్తారు అని. ముందు స్థిత ప్రజ్ఞతకి ఆ స్థితి రావాలంటే ఏం చేయాలని చెప్తున్నారు. కోరికలను తగ్గించుకుని అప్పుడు ఆత్మతత్వాన్ని తెలుసుకుని అందులో ఆనందాన్ని అనుభవించేవాడు స్థిత ప్రజ్ఞుడు, ఆత్మతోనే తృప్తి నుండేవాడు. దుఃఖేషు అనుద్విగ్నమనా సుఖేషు విగత స్పృహ వీతరాగ భయక్రోధ స్థితధీర్మునిర్ ఉచ్యతే. త్రివిధ తాపాలు అంటే మరి 3 తాపాలని ఏం చెప్పారు? త్రివిధ తాపాలంటే ఆది దైవం, మరి భౌతికం, మనకి భగవంతుడిచ్చిన న్యాచురల్ కష్టాలు కొన్ని ఉంటాయి, అర్త్ క్వేక్స్, ఇవి అవి అవి. ఆ తర్వాత కొన్ని మరి మనకి శత్రువులు వాళ్ళు నేచర్ ద్వారా కొన్ని వస్తూ ఉంటాయి. ఏది జంతువుల వల్ల వాటి వల్ల మనకు కొన్ని హానులు జరగవచ్చు. ఆ తర్వాత మన మనస్సే మనకి దుఃఖ కారణాలతో, ఈ కోరికలతో మనస్సే దుఃఖం కలిగించవచ్చు. సో ఈ రకంగా 3 రకాల తాపాలు అని చెప్పేసి చెప్తారు. ఆ 3 రకాల తాపాలకు కూడా చెలించని మనసున్నవాడు, సుఖం కలిగితే ఉప్పొంగని వాడు, వీతరాగ భయక్రోధ, రాగము భయము క్రోధముని వదిలిపెట్టగలిగిన వాడు. సో అది రాగం అంటే అటాచ్మెంట్, కావాలి కావాలి, నా వాళ్ళని కానీ నా వస్తువులని కానీ ప్రతి దాని మీద అటాచ్మెంట్ ఉంటూ ఉంటుంది కదా, అది లేకుండా వదలగలిగిన వాడు. భయం ఎప్పుడు ఉంటుంది? భయం మనం అనుకున్నది జరగదేమో అనుకున్నప్పుడు ఉంటుంది భయం. సో అనుకున్నది మనం అనుకోవడం ఎందుకు, భగవంతుడు ఏదనుకుంటే అది జరిపిస్తారు, మనకి తగ్గది ఆయన అనుకున్నప్పుడు ఇంకా భయం ఉండదు, ఆందోళన ఉండదు. అలాగే క్రోధం, కోపం, ఈ 3 వదులుకున్న వాళ్ళు స్థితధీర్ మునిర్ ఉచ్యతే, వాళ్ళు స్థిత ప్రజ్ఞులని చెప్పబడతారు. సో ఆ స్థిత ప్రజ్ఞత రావాలంటే ముందు అటాచ్మెంట్, కోపము, భయం పక్కన పెట్టాలి. అటాచ్మెంట్ పెట్టాలి అంటే కోరిక అనేది తగ్గించుకోవాలి, వస్తువుల మీదైనా మనుషుల మీదైనా. సో అది ఇక్కడ ముందు స్థిత ప్రజ్ఞుడు అన్న దానికి వివరంగా ఇలా అర్థం చెప్తున్నారన్నమాట. సో 3 తాపాల్లోనూ చలించని మనస్సున్నవాడు, సుఖం కలిగినప్పుడు ఉప్పొంగని వాడు, రాగము భయము క్రోధం నుంచి బయటపడ్డవాడు,
ఇటువంటి మనిషి స్థిరమైన మనస్సు గలవాడని చెప్తారు. వాడే స్థితప్రజ్ఞుడు. యః సర్వత్రానభిస్నేహ తత్తత్ ప్రాప్య శుభాశుభం నాభినందతి నద్వేష్టి తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో ఈ జగత్తులో వచ్చినటువంటి మంచి చెడులన్నిటినీ ప్రశంసించడం కానీ ద్వేషించడం కానీ రెండూ చేయడు. మంచి వస్తే అబ్బా అది ఎంత మంచి జరిగింది అని దానిని ప్రశంసించరు. చెడు జరిగితే ఇదేమిటి ఇలా జరిగింది, ఇది ఇంత చెడు పని, చెడు బంధము, చెడు అవుట్కమ్ అని దానిని ద్వేషించడు. ఏదీ చేయని వాడు వాటిచే ప్రభావితుడు కాడు కాబట్టే అతను దేనిని మంచి జరిగినప్పుడు పొగడడం లేదు, చెడు జరిగినప్పుడు దాని గురించి ద్వేషంగా మాట్లాడడం లేదు. ఎందుకు అంటే ఆ మంచి చెడులకు ప్రభావితుడు కాడు. అంటే దాని అర్థం ఏమిటి? ఏ పరిస్థితిలో అయినా అతను ఒకే రకంగా సమత్వంతో ఉండగలుగుతున్నాడు. అటువంటి వాడు సంపూర్ణ జ్ఞానంలో స్థిరుడై నిలుస్తాడు అని చెప్తున్నారు. సంపూర్ణ జ్ఞానం అంటే ఆత్మతత్వాన్ని తెలుసుకునేటటువంటి స్థితి. కాబట్టి అది ఎప్పుడు వస్తుంది అంటే మంచి అయినా చెడైనా మనం దేనికైనా సమత్వంతో ఉండగలిగినప్పుడు. యదా సంహరతే చాయం కూర్మో జ్ఞానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. తాబేలు గనక అవయవాలన్నీ ముడిచేసుకుంటే లోపలికి పెట్టేసుకుంటుంది. అది నడిచేటప్పుడే తలని కాళ్ళని బయట పెడుతూ ఉంటుంది. కాబట్టి ఇక్కడ ఇంద్రియాలు ఇవన్నీ కూడా అలాగే ఎవరైతే సప్రెస్ చేసుకోగలుగుతారో, నియంత్రించగలుగుతారో, కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళు సంపూర్ణ జ్ఞానంలో స్థిరంగా ఉన్నవాళ్ళు అని చెప్తున్నారు. సో అంటే తాబేలు గనక మరి అవసరమైనప్పుడే అవన్నీ బయటికి తీస్తూ ఉంటుంది కదా. మామూలప్పుడు అది వాటిని లోపల చేసుకుంటూ ఉంటుంది. ఆ రకంగా ఈ ఇంద్రియాల్ని వాటి ప్రలోభాల్ని ఎవరైతే ఇలా కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళు నిజంగా స్థితప్రజ్ఞులు అని చెప్తున్నారు. ఇక్కడ చూస్తున్నాం తాబేలు ఆ చిప్పలోకి తీసుకువెళ్ళిపోతూ ఉంటుంది అవసరం లేనప్పుడు. అలా ఇంద్రియాలను కూడా కంట్రోల్ చేసుకోగలిగిన వాళ్ళు స్థితప్రజ్ఞులు. విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. దేహిని ఇంద్రియ భోగాల నుండి నిగ్రహించినా కూడా ఇంద్రియార్థాల నుంచి రుచి ఉంటుంది. కానీ ఉన్నత రసాస్వాదన ఉన్నప్పుడు అలాంటి కర్మలన్నీ కూడా మనం అంతరింపజేసి చైతన్యంలో స్థిరులు కాగలరు అంటున్నారనమాట. సో ఇంద్రియ భోగాల నుంచి మనం నియంత్రించినా కూడా వాటి పట్లే ఉంటుంది మనస్సు. కానీ ఎప్పుడైతే మన ఈ ఉన్నత తత్వాన్ని మనం అలవర్చుకుని అలాంటి ఇంద్రియ వ్యామోహంతో చేసే పనులని గనక మనం తగ్గించుకున్నప్పుడు ఈ చైతన్యంలో స్థిరత్వం తెచ్చుకోవచ్చు అంటున్నారు. అంటే అన్నీ కూడా కోరికలను తగ్గించుకోవడం మీదే ఆధారపడి ఉంది. తగ్గించుకోవాలి అంటే ఇంద్రియాలను మనస్సును కంట్రోల్ చేసుకోవాలి. సో కోరికలు అంటే వస్తువులే కాదు, ఇప్పుడు మనుష్యుల మీద కోపాలు అవ్వనివ్వండి, ప్రేమ అవ్వనివ్వండి, తాపాలు అవ్వనివ్వండి, అన్నీ కూడా మరి కోరికలే. ఇష్టమైన వాళ్ళకి మీద కోరిక, ఇష్టం లేని వాళ్ళ మీద ఇష్టం లేనితనం, ఇవన్నీ కూడా మన మైండ్ చెప్పిన విషయాలను బట్టే మన రియాక్షన్స్ వస్తూ ఉంటాయన్నమాట. సో ఏదేమైనా ఇలా ఈ కోరికలతో ఉన్న కర్మలన్నిటినీ కూడా స్టాప్ చేసి మనం చేయగలిగినప్పుడే, అంటే ఈ కోరికలు ప్రాంప్ట్ చేస్తూ ఉంటాయి, ఇలా చేయి ఇది తెచ్చుకో అని. అప్పుడు మనం వస్తువులు కొనుక్కోవడము, ఇంకేదో చేయడము చేస్తూ ఉంటాం కదా. సో ఈ కోరికల ద్వారా మనం చేయవలసిన పనులు ఆపుకున్నాము అంటే ఈ చైతన్యంలో స్థిరపడవచ్చు. అంటే కోరికల్ని అంచుకున్నప్పుడే మరి ఆ పనులు ఆపుకోగలుగుతాం. యతతో హి అపి కౌంతేయ పురుషస్య విపశ్చితః ఇంద్రియాణి ప్రమాధిని హరంతి ప్రసభం మనః. సో అర్జున, ఇంద్రియాలు బలవంతము చాలా దృఢమైనవి. అవి మరి అంత ఈజీ కాదు వాటిని కంట్రోల్ చేసుకోవడం. చూసినవన్నీ కొనాలి అనేటటువంటి తాపత్రయం ఉంటూనే ఉంటుంది. అది వీలైనంత వరకు తీర్చుకోవడానికి ప్రయత్నిస్తూ ఉంటాం. అవి అంత బలమైనవన్నమాట. సో వాటిని అదుపు చేయడానికి ప్రయత్నించే విచక్షణాపూర్ణుడు మనస్సును సైతం కూడా అవి హరించి వేయగలవు. అంతటి బలమైన, ఎంత మన దగ్గర లేదు ఎందుకు ఇప్పుడు అనుకున్నా కూడా మనసు లాగుతూ ఉండొచ్చు. అంత పవర్ఫుల్ ఈ ఇంద్రియాలు అని అంటున్నారన్నమాట.
మనసుకి కొంత తెలుసు, కొంత విచక్షణ ఉన్నది. ఇప్పుడు ఎందుకు, మన దగ్గర ఇంత డబ్బు ఉందా, మరి లేనప్పుడు ఎలా కొంటాము అని ఒక పక్క మనసు చెప్తున్నా, బుద్ధి చెప్తున్నా, ఆ ఇంద్రియాలు బలంగా లాగాయి అంటే మనస్సు మళ్ళీ ఏదో విధంగా అప్పు చేసైనా కొందాము అనిపిస్తుంది కదా. సో అంతటి ప్రచండమైన బలం గలవి ఇంద్రియాలు అని చెప్పి చెప్తున్నారు. అలా మరి తెలిసినా కూడా అవి విచక్షణాపూర్ణుడి మనస్సును కూడా హరించివేయగలవు అంటున్నారు. తాని సర్వాణి సంయమ్య యుక్త ఆసీత మత్పరః వశేహి యస్యేంద్రియాణి తస్య ప్రజ్ఞా ప్రతిష్ఠిత. కాబట్టి ఇంద్రియాలన్నిటినీ, ఇంత బలమైన ఇంద్రియాలను కంట్రోల్ చేసి వాటిని మన కంట్రోల్లో ఉంచుకుని వశం చేసుకుని నా మీదే మనస్సును లగ్నం చేసే మనిషి స్థిత ప్రజ్ఞుడు. నిజమే, ఈ ఇంద్రియాలు చాలా బలమైనవే, కానీ వీటిని కంట్రోల్ చేసుకుని వశం చేసుకుని మనస్సును వాటి మీద బదులు నా వైపుకు తిప్పగలిగిన మనస్సు ఉన్నవాడు స్థిత ప్రజ్ఞుడు అని చెప్పి చెప్తున్నారు. ధ్యాయతే విషయాన్ పుంసా సంగస్తేషూపజాయతే సంగత్ సంజాయతే కామ కామాత్ క్రోధోభిజాయతే. ఇప్పుడు ఈ ఈ ఇంద్రియాలు ఏ రకంగా మనల్ని టెంప్ట్ చేయగలవు, అవి ఎంత స్ట్రాంగ్ అని చెప్పారు కదా, అవి ఎంత గట్టిగా మనల్ని లాగగలవో ఇక్కడ చాలా వివరంగా భగవంతుడు చెప్తున్నారు. ఏమని? ధ్యాయతే విషయాన్ పుంస. సో ఈ ఇంద్రియాలు చూపించే ఈ ప్రలోభాల గురించే ఆలోచిస్తూ ఉంటే, ధ్యాయతే వాటి గురించే ధ్యానం చేస్తూ ఉంటే, ఆలోచిస్తూ ఉంటే, సంగస్తేషు ఉపజాయతే, సంగత్వమే ఉపజాయతే పుడుతుంది, అంటే అటాచ్మెంట్ పుడుతుంది. ఇంద్రియాలు చూపించే ప్రలోభాల గురించి ఆలోచిస్తే వాటి మీద అటాచ్మెంట్ కలుగుతుంది. సంగాత్ సంజాయతే కామ, అటాచ్మెంట్ కలిగింది అంటే కామం పుడుతుంది. నెక్స్ట్ ఇప్పుడు మనం షాప్కి వెళ్ళి మనం ఏదో పని మీద వెళ్ళి అక్కడ ఈ సోఫాను చూసాము, చూసి ఊరుకున్నామా, వెళ్ళి చాలా బాగుంది అనుకుని ఊరుకున్నామా, ముందుకు వెళ్ళి ఆసక్తితో మళ్ళీ వెనక్కి తిరిగి చూసేటప్పటికి ఏమైంది, అటాచ్మెంట్, మళ్ళీ దగ్గరికి వెళ్ళాలనే అటాచ్మెంట్ వచ్చింది. వెళ్తాం, కూర్చుంటాం, బాగుందే, వెంటనే కోరిక, అటాచ్మెంట్ రాగానే కోరిక డెవలప్ అయింది, ఏమని, కొనుక్కోవాలి అని. సో ఈ అటాచ్మెంట్తో సంజాయతే కామ, కోరిక పుట్టింది. కామం కోరిక పుట్టిన తర్వాత ఏం జరిగిందట, కామాత్ క్రోధోభిజాయతే, ఈ కోరికతో క్రోధం పుట్టింది. ఎందుకు? సరే కొనుక్కోవాలి, కోరిక వచ్చింది, చూసుకున్నాము, మన దగ్గర అంత డబ్బు లేదు, వెంటనే ఈ డబ్బులు ఇచ్చే వాళ్ళ మీద ఏ చిన్న కోరిక కూడా తీర్చలేకపోతున్నారు అని, లేదా మనమే డబ్బు సంపాదిస్తుంటే ఇంత చిన్న కోరిక కూడా నేను తీర్చుకోలేకపోతున్నానని మన మీద మనకే కోపం. సో ఇలా ఈ కోరిక వల్ల క్రోధం కూడా వచ్చింది. సో ఇంద్రియ విషయాలు ఆలోచిస్తూ కూర్చుంటే ఈ ప్రలోభాలు, అవి చూపిన ప్రలోభాలన్నీ మనకి వాటి మీద ఆసక్తి పెరుగుతుంది. ఆసక్తి వల్ల కోరిక పుడుతుంది, కోరిక వల్ల కోపం కూడా పుడుతుంది. కోపం వస్తే ఏం జరుగుతుంది? క్రోధాద్భవతి సమ్మోహ, సమ్మోహాత్ స్మృతి విభ్రమ, స్మృతిభ్రంశాత్ బుద్ధినాశో, బుద్ధినాశాత్ ప్రణశ్యతి. క్రోధం నుంచి భవతి సమ్మోహం పుడుతుంది. సమ్మోహం అంటే ఇక వీడు పిచ్చి కోపం వస్తుంది వీడికి అంటారు. అంటే ఏమిటి? విచక్షణ లేని కోపానికి వెళ్ళిపోయాడు, మైండ్ కూడా పనిచేయదు, సరి అయిన ఆలోచనలు రావు ఆ కోపంలో, మైండ్ అంతా ఏదో మైకం కప్పినట్లే అయిపోతుంది కోపంతో. ఆ సమ్మోహం వస్తుంది. సమ్మోహాత్ స్మృతి విభ్రమ, ఆ సమ్మోహం అంటే ఏమిటిక, మోహం వచ్చినప్పుడు మైండ్ కూడా పనిచేయడం మానేస్తుంది. అప్పుడు స్మృతిభ్రంశాత్ బుద్ధినాశో, మైండ్ పనిచేయడం మానేస్తే విచక్షణ జ్ఞానం పోవడం అనమాట. అంటే అందుకే మన వాళ్ళు పిచ్చి కోపంలో వీడేం చేస్తున్నాడు వీడికే తెలియడం లేదంటూ ఉంటారు. అంటే ఆ కోపం వచ్చినప్పుడు ఆ మోహంలో పడిపోయి మైండ్ పనిచేయక, విచక్షణ పనిచేయక, చేతిలో ఏది ఉంటే అది విసిరి కొట్టడం, ఇటువంటివన్నీ చేస్తూ ఉంటారు కదా. సో సమ్మోహాత్ స్మృతి విభ్రమ, స్మృతిభ్రంశాత్ బుద్ధినాశో, చేయకూడని పనులన్నీ చేస్తారు. ఎందుకంటే బుద్ధి కూడా పనిచేయదు ఈ కోపంలో. బుద్ధి పనిచేయక కోపంతో విచక్షణ జ్ఞానం కోల్పోయి ఎదుటి వాళ్ళని తిట్టడం, కొట్టడం, విసిరి కొట్టడం ఎన్నో చేయొచ్చు.
బుద్ధినాశాత్మని ప్రణశ్యతి. బుద్ధి నాశనం అయితే మనిషే నాశనం అవుతాడు. మరి అంతే కదా, ఎదుటి వాళ్ళని తిట్టడం, కొట్టడం, చంపడం కూడా చేసేవాళ్ళు ఉన్నారు. మరి అలా మనుషులే నాశనం అయిపోతారు ఈ కోపంతో. వాళ్ళు మైకం కప్పినట్లు అయిపోయి, మరి విచక్షణ జ్ఞానం కోల్పోయి, బుద్ధిని కూడా తద్వారా కోల్పోయి, చివరికి మనుషులు ఈ ఈ స్థితికి వస్తారు, అవతల నాశనం అయ్యే స్థితికి అని చెప్పి మొత్తం స్టెప్ బై స్టెప్ ఈ ఇంద్రియాలు ఏ రకంగా కామాన్ని క్రియేట్ చేసి మనల్ని ఈ రకమైనటువంటి బుద్ధిని కూడా నాశనం చేసే స్థితికి తీసుకువెళ్ళగలవు అని చెప్పి భగవంతుడు వివరంగా ఇక్కడ చెప్పడం జరిగింది. రాగద్వేష విముక్తైస్తు విషయాన్ ఇంద్రియైశ్చరన్ ఆత్మవశ్యైర్విధేయాత్మ ప్రసాదం అధిగచ్చతి. కానీ అన్ని రాగద్వేషాల నుంచి విముక్తి పొందిన వాళ్ళైనా కూడా ఇలా విధి నియమాల ప్రకారం వర్తించడం ద్వారా ఇంద్రియాలను అదుపు చేయగలిగిన వాడు అటువంటి వాడు భగవంతుడి యొక్క సంపూర్ణమైన కరుణను పొందగలడు. సో ఇలా అన్ని రాగద్వేషాల నుంచి విముక్తి పొందిన మరి ఎవరైతే వాళ్ళు ఇలా డిసిప్లిన్డ్గా ఒక పద్ధతిగా ఇంద్రియాలన్నిటినీ అదుపు చేసుకున్నవాడు మనిషి దగ్గర భగవంతుడి నుంచి సంపూర్ణమైన కరుణను పొందుతాడు అని చెప్పి చెప్తున్నారు. సో ఇంద్రియాలు, కోపము ఇవన్నీ కలిగిస్తాయి, కానీ మనకు మార్గం ఉన్నదట. ఏమిటా మార్గం? రాగద్వేషాలన్నిటి నుంచి బయటపడగలగడం, ఇంద్రియాలను కంట్రోల్ చేసుకుని తద్వారా రాగద్వేషాలను కంట్రోల్ చేసుకోగలిగిన వాడు భగవంతుడి యొక్క కరుణను పొందుతాడు. ప్రసాదే సర్వ దుఃఖానాం హానిరస్యోపజాయతే ప్రసన్న చేతసో హ్యాశు బుద్ధి పర్యవతిష్ఠతే. ఈ విధంగా ఎవరైతే భక్తిభావంలోనే సంతృప్తి చెందుతూ ఉన్నప్పుడు ఈ త్రివిధ తాపాలు కూడా వాళ్ళని బాధించవు. అంటే భౌతికం, దైవికం, భగవంతుడు పెట్టిన ఈ న్యాచురల్ కెలామిటీస్ వల్ల కానీ, వేరే మనుషులు, జంతువులు ఇటువంటివి పెట్టే బాధల వల్ల కానీ, మన మనస్సు పెట్టే బాధల వల్ల కానీ, ఏ బాధ వల్ల వాళ్ళకి ఏ దుఃఖము, తాపము కలగదు. ఎవరికి? ఈ రకంగా ఈ భక్తి భావంలో స్థిరపడ్డ వాళ్ళకి, ఈ సమత్వంలో ఉన్న వాళ్లకు. అలాంటి సంతృప్తి చిత్తం ఉన్నప్పుడు వాళ్ళ బుద్ధి త్వరలోనే సుస్థిరం అవుతుంది. వాళ్ళు ఈ రకంగా స్థితప్రజ్ఞులు అవుతారు. ఎప్పుడైతే వాళ్ళు ఈ సమత్వంతో ఉన్నప్పుడు ఇక ఏ తాపము ఉండదు, వాళ్ళు ఇలా బుద్ధి కూడా సుస్థిరం చేసుకోగలుగుతారు అని చెప్పి చెప్తున్నారు. నాస్తి బుద్ధరయుక్తస్య నచాయుక్తస్య భావన నచా భావయత శాంతి అశాంతస్య కుతః సుఖం. సో ఈ సమత్వం లేని వాళ్ళు ఇక భగవంతుడితో ఆ కనెక్షన్ పొందలేక విశుద్ధ బుద్ధిని కానీ స్థిరమైన మనస్సును కానీ వాళ్ళు సంపాదించలేరు, వాళ్ళకు ఉండవు. ఇక భక్తి ఇంత శుద్ధమైన భక్తి బుద్ధి కానీ, తత్వం కానీ, లేదా స్థిరమైన మనస్సు కానీ ఈ సంబంధం ఈ యోగాలో లేని వాళ్ళకి, సమత్వంలో లేని వాళ్లకు ఉండవు అని చెప్తున్నారు. అది లేనప్పుడు ఇక శాంతి పొందే ఆస్కారమే లేదు. ఎప్పుడు కూడా మరి సమత్వం లేకపోతే సుఖదుఖాలకు ఎఫెక్ట్ అయిపోతే, శత్రువని మిత్రులని మనుష్యులకు ఎఫెక్ట్ అయిపోతే, కొందరికి పట్ల ఇష్టం, కొందరి పట్ల కోపము పెట్టుకున్నప్పుడు ఇంకా నీకు శుద్ధమైన మనసు ఎక్కడుంటుంది? ఎప్పుడూ ఏదో తాపం ఉంటూనే ఉంటుంది. వీళ్ళు మంచి వాళ్ళని వాళ్ళ మీద విపరీతమైన ప్రేమ, వీళ్ళేదో మనకు మంచివాళ్ళు కాదని వాళ్ళ మీద కోపము, తద్వారా మరి నెగిటివ్ ఫీలింగ్స్ ఇవన్నీ ఉన్నప్పుడు ఇంకా మనసు శుద్ధంగా, ప్యూర్గా, దివ్యంగా ఎలా ఉంటుంది మనసు? అది లేనప్పుడు శాంతి ఎలా ఉంటుంది? ఈ నెగిటివ్ ఫీలింగ్స్ ఉన్నంత వరకు మనశ్శాంతి ఉండదు. కాబట్టి అలా శాంతి ఉండదు. శాంతి లేనప్పుడు ఇంకా సుఖం ఎలా ఉంటుంది అని చెప్పి భగవంతుడు చక్కగా స్టెప్ బై స్టెప్ వివరిస్తున్నారు. నీకు మనసులో ఈ మంచి స్వభావం లేనప్పుడు, కల్మషం లేకుండా నిష్కల్మషంగా ఉండగలిగితేనే సుఖం. నీకు ఈ కల్మషాలన్నీ ఉన్నాయనుకో, నీకు ఈ కామక్రోధ లోభ మోహ మద మాత్సర్యాలు, అప్పుడు నీకు స్థిరమైన శుద్ధమైన బుద్ధి ఉండదు, స్థిరమైన మనస్సు ఉండదు. మనస్సు చంచలంగా కోరికలతో నిండి కామక్రోధాలతో ఉంటుంది. బుద్ధి కూడా మరి లొంగిపోతూ ఉంటుంది, స్థిరంగా శుద్ధంగా ఉండదు. ఇంకా అప్పుడు నీకు శాంతియే ఉంటుంది. శాంతి లేనప్పుడు సుఖమే ఉంటుంది అని చెప్పి భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారు. కాబట్టి నువ్వు ఈ రకమైనటువంటి విశుద్ధ తత్వాన్ని, అంటే
కామ క్రోధ లోభ మోహ మద మాత్సర్యాల అరిషడ్ వర్గాలన్నీ నువ్వు ముందు నీ నుండి బయటికి పంపినప్పుడే నువ్వు ఆ శుద్ధతత్వాన్ని, మనశ్శాంతిని, సుఖాన్ని పొందగలుగుతావు, ఆత్మతత్వాన్ని చూడగలుగుతావు. కాబట్టి ఇంద్రియాణం హి చరతాం యన్మనో విధేయతే తదస్య హరతి ప్రజ్ఞాం వాయుర్నావమ వాయుర్నావమ వాయుర్నావం ఇవాంభసి. ఈ నీటిలో నావను ఈ బలంగా వచ్చే ప్రచండమైన వాయువు ఎలా అయితే తోసివేస్తుందో అలా ఈ మనస్సును కూడా ఈ ఇంద్రియాలలో గనక మనం లగ్నం చేస్తే ఇక అది మన బుద్ధిని మొత్తం తోసివేయగలదు, హరించి వేయగలదు అంటున్నారు. సో నీటిలో ప్రయాణం చేస్తున్నా సరే బలమైన గాలి వీస్తే ఈ పడవను తోసివేస్తుంది. అలాగే మన ఇంద్రియాలు కూడా బాగా మనం వాటిల్లో మైండ్ పెట్టాము అంటే అది మన బుద్ధినే తోసివేయగలదు అంటున్నారు. సో బుద్ధినే బయటికి అంటే విచక్షణ జ్ఞానం నశించేటట్లు చేయగలదు ఇంద్రియాలన్నీ కూడా ఆ ప్రలోభాలు. తస్మాత్ కాబట్టి తస్మాత్ యస్య మహాబాహో నిగృహీతాని సర్వశః ఇంద్రియాణి ఇంద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. తస్మాత్ కాబట్టి మహాబాహులున్న అర్జున, నిగృహీతాన్ని కంట్రోల్ చేసుకో. దేన్ని? అన్ని ఇంద్రియాలను నువ్వు ముందు అన్నిటి నుండి నువ్వు ఇంద్రియాలను ఫస్ట్ కంట్రోల్ చేసుకో. ఇంద్రియార్థేభ్య ఇంద్రియ విషయాలన్నిటినీ అవి చూపించే ప్రలోభాలని నువ్వు నిగ్రహించడానికి ప్రయత్నించుకో. తస్య ప్రజ్ఞ ప్రతిష్ఠిత, అది మరి నిజమైన స్థిత ప్రజ్ఞుల లక్షణము అని చెప్తున్నారు. కాబట్టి నువ్వు ముందు ఈ ఇంద్రియార్థాల నుండి ఇంద్రియాలన్నిటినీ కంట్రోల్ చేసుకో. అవి వెళ్ళి అది ఇది చూసి వినిపించి వాసనలు చూపించి కంటికి దృష్టితో మన కంటికి కనిపించి కోరికలన్నీ నీకు సప్లై చేస్తున్నాయి. ఇవన్నీ అవి చూపించిన విషయాలన్నిటి నుంచి నువ్వు ఇంద్రియాలను పక్కన పెట్టే, చూసినా చూడనట్లే నువ్వు రియాక్ట్ అవ్వు. అలా ఉంటూ నువ్వు ఈ ఇంద్రియ విషయాలన్నిటి నుంచి నువ్వు నిగ్రహాన్ని తెచ్చుకుంటే అప్పుడు నువ్వు నిశ్చయంగా స్థిత ప్రజ్ఞుడవు. యా నిశా సర్వభూతానాం తస్యాం జాగర్తి సంయమి యస్యాం జాగృతి భూతాని సా నిశా పశ్యతే మునే. ఎవరైతే నిశ సర్వభూతానం అన్ని జీవరాశులకు రాత్రి, తస్యాం జాగర్తి సంయమి ఈ ఆత్మనిగ్రహం సమత్వం యోగంలో ఉన్నవాడికి అది మెలుకునే సమయం. అందరికీ రాత్రి అయితే అది అతనికి మెలుకునే సమయం. అలాగే యాస్యాం జాగృతి భూతాని జనమందరూ మెలుకున్న సమయం సా నిశా పశ్యతో ముని, ఈ మునికి అది రాత్రితో సమానం. సో అందరూ నిద్రపోయే సమయంలో ఇతను మేలుకుని ఉంటాడు, అందరికీ పగలైన సమయంలో మెలుకున్న సమయం ఇతనికి రాత్రితో సమానం. అంటే అర్థం ఏమిటంటే ఇక్కడ అందరికీ తెలిసిన భౌతిక మాయ అతనికి ఎంత మాత్రం ఎరుక లేదు. ఎవరికీ తెలియని ఈ ఆత్మానుభూతి తత్వం అతనికి ఎరుక అని అర్థం అన్నమాట. జనరల్గా మనుషులందరూ భౌతిక మాయలో ఉంటారు. అది ఇటువంటి మునికి భౌతిక మాయ అనేది లేదు కాబట్టి అతనికి ఆ విషయం తెలియదు. అతనికి రాత్రి వంటిది. కానీ ఎంతో తక్కువ మంది ఈ ప్రపంచంలో ఆత్మానుభూతి ఉన్న వాళ్ళు ఉన్నారు. అందుకని వాళ్ళకి అది రాత్రితో సమానం. అంటే వాళ్ళకి ఆ విషయంలో అజ్ఞానులు అన్నమాట. ఆత్మతత్వం విషయంలో అజ్ఞానులు. అలాంటి వాళ్ళకి అజ్ఞానులైతే ఈ ముని ఈ ఆత్మతత్వ విషయంలో జ్ఞాని, అది తెలిసినవాడు. అందుకని అది అతనికి అందరికీ చీకటి రాత్రి అయిన సమయం అతనికి వెలుగు. అంటే అందరికీ అజ్ఞానంలో ఉన్న విషయం అతనికి ఆ విషయం గురించిన జ్ఞానం ఉన్నది అని అర్థం అన్నమాట. సో అని చెప్తున్నారు. అందరికీ ఏది రాత్రో ఆత్మనిగ్రహం ఉన్నవాడికి అది మేలుకునే సమయం. అంటే అందరూ అజ్ఞానం అనే చీకట్లో ఉంటే ఆయనకి అజ్ఞానం తెలుసు. అలాగే అందరూ మేల్కొని ఉండే సమయం అంతర్ముఖుడైన మునికి రాత్రి. అందరూ మేల్కొని అంటే అందరూ ఈ భౌతిక ప్రపంచ మాయలో కోరికలు తీర్చుకునే పనుల్లో నిమగ్నమై ఉంటే అది ఆ మునికి రాత్రి. ఆయనకు అటువంటి కోరికలు ఏమి లేవు, అటువంటి పనులు చేయవలసిన అవసరం కూడా అందుకని లేదు. అది ఈ శ్లోకానికి కొంచెం ట్రిక్కీగా ఉంటుంది. దాని అర్థం అంతనమాట. అందరికీ రాత్రి అయితే ఇతనికి పగలు, అందరికీ పగలైతే ఇతనికి రాత్రి. అంటే అందరూ మాయలో ఉన్నప్పుడు ఆ మాయ ఇతనికి తెలియదు. ఇతనికి తెలిసిన ఆత్మానుభూతి వాళ్ళకి రాత్రితో సమానం. ఎందుకంటే వాళ్ళకి అది తెలియదు కాబట్టి.
అపూర్వమాణం అచలా ప్రతిష్టం సముద్రమాపా ప్రవిశంతి యద్వత్ తద్వత్ సా కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి న కామకామి. సో ఇక్కడ ఇంకా ఏం చెప్తున్నారు అంటే, అందరూ మరి అపూర్వమానం అచల ప్రతిష్టం అంతా ఈ నిరంతరం నిండుతూ ఉన్నప్పటికీ కూడా సముద్రం అనేది చలించదు. అంటే అన్ని వైపుల నుంచి నదులన్నీ వచ్చి ఆ నీళ్ళన్నీ కూడా సముద్రంలో కలిసిపోతూ ఉంటాయి. అయినప్పటికీ సముద్రం చలించదు, అది అలా ప్రవహిస్తూనే ఉంటుంది నిండుగా. సో అదే విధంగా ఎన్ని కోరికలు ఎన్ని వైపు నుంచి ప్రలోభాలు వచ్చినా అణుచుకోగల వ్యక్తి ఆ స్థితప్రజ్ఞుడు మరి సశాంతి మాప్నోతి, శాంతిని పొందుతాడు. నకామకామి, కామం కోసం కామం తీర్చుకోవడం కోసం ప్రయత్నించేవాడు అటువంటి శాంతిని పొందడు. ఎవరైతే ఈ కోరికలన్నిటినీ కూడా అణుచుకోగలుగుతాడో అతను శాంతిని పొందుతాడు అని చెప్తున్నారు. అంతే కదా, మరి కావాలి కావాలి అనేది ఉన్నప్పుడు ఇంకా మనశ్శాంతి ఉంటుంది, తృప్తే ఉంటుంది, ఎప్పుడూ అలజడే. అదే మనకి ఇది ఇప్పుడు అవసరం లేదని మనం ఎప్పుడైతే సరిపెట్టేసుకుని ఆ కోరికను తుడిచిపెట్టేస్తామో ఏ బాధ లేదు, నిశ్చలంగా ఉండగలుగుతాం. సో అది ఆ రకంగా కోరికలన్నీ అణుచుకోగలిగిన వాడు శాంతి పొందుతాడు. ఈ కోరికలకు లోబడ్డవాడు వాడికి మోక్షం లేదు. సో క్లియర్గా భగవంతుడు ఈ ఇంద్రియాల యొక్క ప్రభావం ఏంటి, అవి ఎంత స్ట్రాంగ్, ఎంత బుద్ధిమంతుణ్ణి కూడా అవి టెంప్ట్ చేయగలవు అని చెప్తూ మరి నీకు అలా అసలు ఏం చేస్తాయి, ఎలా కోరికను కలిగిస్తాయి, ఇదంతా కూడా మనకి క్లియర్గా వివరించడం జరిగింది. ఏది కోపం వస్తే ఎలా ఉంటారు, ఇది ఈ ఇంద్రియాలు ఏ రకంగా కామాన్ని మనకి కలిగిస్తున్నాయి, కామం వస్తే ఏం జరుగుతుంది, చివరికి బుద్ధి నాశనం అయ్యి మనం ఏ రకంగా నాశనం అవుతాం ఆ కోపంతో అని చెప్పి, ఎప్పుడైతే అందుకని ఇంద్రియాలను ముందు కంట్రోల్ చేసుకున్నవాడు శాంతిని పొందుతాడు. ఈ భౌతిక సుఖాలకు బానిస అయితే ఇంక శాంతి అనేది ఉండదు. ఏషాం బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యాం అంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. సో దీనికి ముందు ఇంకొక శ్లోకం ఉంది. సో ఇలా అన్ని వైపుల నుంచి నీళ్ళు వస్తున్నా కూడా సముద్రం ఎలా అయితే ప్రవహిస్తుందో అలా కోరికలు ఎన్ని చెలరేగినా అణుచుకోగలిగిన వాడు శాంతిని పొందుతాడు. నెక్స్ట్, విహాయ కామాన్య సర్వాన్ పుమాంశ్చరతి నిస్పృహ నిర్మమో నిరహంకార సశాంతిం అధిగచ్చతి. సో ఇంద్రియ భోగానుభవ కోరికలన్నీ కూడా త్యజించి నిష్కాముడిగా ఉంటాడు. ఎవరైతే ఈ రకంగా సముద్రం గనక ఎన్ని వచ్చినా ఎలా ప్రవహిస్తుందో కోరికలను అణుచుకున్నవాడు శాంతిని పొందుతాడు. అతను ఇంద్రియ భోగ కోరికలన్నీ కూడా త్యజించడం వల్ల కోరిక లేనివాడు, నిష్కాముడు అంటే కోరిక లేనివాడిగా అతను జీవిస్తూ మమకారం అంటే అటాచ్మెంట్, ఈ అహంకారాలు ఇవన్నీ వదిలిపెట్టగలిగిన వాడు మాత్రమే నిజమైన శాంతిని పొందగలడు అని చెప్పి నెక్స్ట్ శ్లోక ఇదన్నమాట. ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యాం అంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. సో ఇదే ఆధ్యాత్మికత, ఈ బ్రాహ్మీ స్థితి అంటే ఆధ్యాత్మిక స్థితి. పార్థ కుంతిపుత్ర ఏనా దీనిని పొంది ప్రాప్య విముహ్యతి, ఇక అతను విముక్తిని పొందుతాడు. ఏ విషయంలోనూ కలత అనేది చెందడు. స్థితి నొంది ఈ స్థితిలో అంతకాలేపి ఇదే స్థితిలో ఉంటూ చివరిలో కూడా జీవితంలో బ్రహ్మ నిర్వాణం ఉచ్ఛతి పొందుతాడు అని చెప్తున్నారు. ఈ ఆధ్యాత్మిక స్థితిలో ఎవరైతే ఇలా నెలకొలగలుగుతారో వాళ్ళ జీవన విధానం, ఇక వాళ్ళు ఎప్పుడు కూడా మోహంలోకి వెళ్ళరు, ఎప్పుడూ ఈ జ్ఞానంలోనే ఉంటారు. కాబట్టి మరణ సమయంలో కూడా ఈ రకంగానే స్థితులై వాళ్ళు బ్రహ్మ నిర్వాణాన్ని, భగవంతుణ్ణి పొందగలుగుతారు అని చెప్పేసి ఈ లాస్ట్ శ్లోకం చెప్తోందన్నమాట. సో అది ఇలా బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి ఇక ప్రపంచ విషయాల మీదకు వెళ్ళదు. మరి మరణ సమయంలో కూడా ఈ వివేకంతో స్థిరంగా ఉన్న వ్యక్తి జనన మరణ చక్రం నుండి విముక్తి చెంది ఆ భగవంతుడి దివ్యధామాన్ని చేరుకుంటారు
ఇక్కడ మన కపిలముని ఆయన కూడా భగవదవతారం. ఆయన ఎప్పుడు కూడా ఈ జ్ఞానాన్ని కూడా బోధిస్తూ ఉండేవారు. సో ఈ ఆ స్థితిలో ఉన్న వాళ్ళు ఇక తప్పనిసరిగా భగవంతుణ్ణి పొందుతారు అని చెప్పి ఈ కలియుగంలో మరి భగవన్నామ స్మరణ మనకి భగవంతుణ్ణి పొందే మార్గం అని చూసాం. ఒక్కొక్క యుగంలో ఒక్కొక్క మార్గం. మరి త్రేతాయుగం సత్యయుగంలో ఎక్కువ టైం ఉండేది అన్నిటికన్నా. అందుకని ఆ రోజుల్లో తపస్సులు అవి చేసేవారు. త్రేతాయుగంలో మరి కొంచెం తగ్గింది కాలం. దాంతో ఆ టైంలో యజ్ఞాలు చేస్తే భగవంతుణ్ణి చేరుకోవచ్చు అన్నారు. ఇంకా కొంతకాల పరిమితి తగ్గింది ఏది ద్వాపర యుగంలో. అప్పుడు మరి అర్చనలు అవి భారీగా ఆలయాల్లో చేయిస్తే భగవంతుని చేరుకుంటారనేవారు. ఇప్పుడు కలియుగంలో మరి ఇంకా కాలం తగ్గి మరి 4,32,000 సంవత్సరాలు మాత్రమే ఉన్నాయి. సో ఇక్కడ ఈ రోజున ఈ కలియుగంలో నామస్మరణ ఒక్కటే భగవంతుని పొందే విధానం. ఈ కలియుగంలో ప్రజలకు అంతకంటే ఎక్కువ ఓపిక కూడా లేదు కాబట్టి, శ్రద్ధ తక్కువ కాబట్టి భగవంతుని పొందడానికి అతి సులభమైన మార్గాన్ని సూచించారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, మనం ఈ శరీరం కాదు, ఆత్మ అన్నది. తర్వాత మరి సుఖ దుఃఖాలు నిత్యంగా వస్తూ పోతూ ఉంటాయి. చలికాలం ఎండాకాలం లాగా తట్టుకోవాలి. ఇంద్రియ నిగ్రహణ ఉంటేనే మరి మనం ఆత్మానుభూతి తత్వాన్ని తెలుసుకోగలుగుతాం, భగవంతుని చేరుకోగలుగుతాం. ఇంద్రియ నిగ్రహణ ఉండాలి అంటే ముందు ఆ ఇంద్రియాలను మనం అదుపులో పెట్టుకోవాలి అన్నది చూసాం. భగవంతుణ్ణి శరణు వేడాలి, భగవన్నామ స్మరణ మరి భగవన్నామాన్ని తలుచుకుంటూ ఉండాలి అన్నది చూసాం. అది ఈరోజు చాప్టరు. పాంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో మరి ప్రశ్నలు ఏమైనా ఉంటే చూద్దాము, లేదు అంటే క్లాసు ఎండ్ చేద్దాము. క్వశ్చన్స్ ఏమైనా ఉంటే చూద్దాం. సరే. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు, బాగా చెప్పారు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ఇందాక ప్రశ్నకు ఆన్సర్స్ వచ్చాయి. రామ్మోహన్ ప్రభుజీ 14th చాప్టర్ మరి త్రిగుణాల గురించి చూస్తాం కదా. 14th చాప్టర్లో స్థిత ప్రజ్ఞుల గురించి చూసాం. వెరీ గుడ్. వెంకటరమణ ప్రభుజీ, సత్యనారాయణ ప్రభుజీ, మాధుర్య మాతాజీ కరెక్ట్. 12 to 14. 12లో భక్తి యోగంలో శుద్ధ భక్తులు అని చెప్పారు. 14వ అధ్యాయంలో మరి గుణత్రయ విభాగ యోగం అది, అందులో స్థితప్రజ్ఞుల లక్షణాలని చెప్పారు. రెండు కూడా ఒకటే. అంటే భక్తి యోగంలో భక్తులు కూడా అదే లక్షణానికి వచ్చినప్పుడే భగవతత్వం తెలుస్తుంది. ఈ జ్ఞానయోగంలో జ్ఞానంతో ఈ లక్షణాలు ఏర్పరచుకున్నప్పుడే భగవతత్వం తెలుస్తుంది. సో భక్తితో అయినా ఏర్పరచుకోవచ్చు ఈ లక్షణాలు, జ్ఞానంతో అయినా ఏర్పరచుకోవచ్చు. సో ఏ మార్గంలో వెళ్ళినా చివరికి ఈ లక్షణాలు తెచ్చుకోగలిగినప్పుడే మనం భగవంతుణ్ణి పొందగలుగుతాం. అది వెరీ గుడ్. మాధుర్య భక్తి మాతాజీ కరెక్ట్. 12th to 14th చాప్టర్స్ రెండు చెప్పారు. గిరిజా మాతాజీ 5.22 5th అధ్యాయంలో కొన్ని విషయాలు చెప్పారని చెప్పారు. కరెక్టే. కానీ ఓవరాల్గా ఈ స్థిత ప్రజ్ఞుల లక్షణాలు 12th and 14th చాప్టర్స్లో 12th చాప్టర్లో శుద్ధ భక్తులుగా చెప్పారు, 14th చాప్టర్లో స్థిత ప్రజ్ఞులు అంటూ చెప్పారు. వైఎస్ లక్ష్మీ మాతాజీ కూడా 14th చాప్టర్ అంటున్నారు. గిరిజా మాతాజీ 18th చాప్టర్లో ఇంకొన్ని శ్లోకాస్ చెప్పారు. సరళాదేవి మాతాజీ 14th, భక్తవత్సల మురారిదాస్ ప్రభుజీ 14th, ఇవన్నీ కూడా స్థిత ప్రజ్ఞుల లక్షణాలు అంటే కరెక్టే 14th. కానీ ఇదే స్థిత ప్రజ్ఞత శుద్ధ భక్తులు కూడా ఉంది. అక్కడ మనం భక్తులు అంటున్నాం, ఇక్కడ స్థిత ప్రజ్ఞులు అంటున్నాం. అంతే తేడా. ఏంటంటే వీళ్ళు జ్ఞాన మార్గం ద్వారా స్థిత ప్రజ్ఞత పొందారు, వాళ్ళు భక్తితో శుద్ధమైపోయి ఇదే లక్షణాలు తెచ్చుకున్నారు. సో చివరికి ఏ మార్గంలోకి వెళ్ళినా ఒకే తత్వం అనేది ఇందుకే. ఆ లక్షణాల్లోకి వెళ్తారు, అది చివరికి అసలైనటువంటి భక్తి భావం. అప్పుడు భగవంతుడి యొక్క ప్రేమ తత్వాన్ని వాళ్ళు అర్థం చేసుకోగలుగుతారు. సో అది రెండు చోట్ల చూస్తాం. ఒక చోట 12వ భక్తి యోగంలో భక్తుల లక్షణాలుగా
14వ అధ్యాయంలో స్థితప్రజ్ఞులు అంటూ చూస్తాం. బట్ క్వాలిటీస్ అన్నీ కూడా ఒకటే. ఏ మార్గంలోకి వెళ్ళినా ఆ స్టేట్ ఆఫ్ మైండ్కి రావాలి. వస్తేనే మనం భగవంతుణ్ణి పొందగల అర్హత తెచ్చుకోగలుగుతాం. మరి కల్మషాలన్నీ మనసులో ఉంచుకుని భగవంతుని పొందాలి అంటే ఎలా కుదురుతుంది? అందుకని కల్మషరహితంగా ఉండడం భగవంతుడి తత్వమే కల్మషం లేని శుద్ధ ప్యూర్ తత్వం కాబట్టి మనం కూడా అంతటి కనీసం కొంతన్నా ఆ ప్యూరిటీని గురించి అర్థం చేసుకున్నప్పుడే అనుభవపూర్వకంగా మాటలతో కాకుండా భగవంతుడు